Good morning to students. A heartily welcome to my viewers. This is the first class for financial accounting subject. Let us going to explain accountancy and users of accounting information. Okay, first, what is the meaning of accountancy? Recording, classifying, summarizing, and interpret the business transactions and giving to the users of this information, like owners, management, creditors, government, employees, customers, etc. Okay, accountancy means recording, classifying, summarizing, and interpret the business transactions and giving to the users of this information, like owners, management, creditors, government, employees, customers, etc. What is meant by business transactions? The business transaction includes purchases, sales, expenses, incomes, liabilities, assets, and so on. So these transactions, first we recording in the books. That book is called as book of prime entry or day book. So first business lo jarige transactions evaithe unnayo ante purchase gaani, sales gaani, expenses gaani, incomes, purchases, konugolu, sales, ammakalu, incomes, aadayalu, expenses, kharchulu, liabilities, appulu, assets, aasthulu, ive evaithe unnayo, veetini business transactions, vyapara vyavaharalu antaru. Veetini first recording into the books. Mana vyaparaniki sambandhinchina ee khataliki sambandhinchina books lo first vaatini namodu cheyali. That means recording. Next, classifying. Classifying means dividing by its nature of the transaction. Vyaparaniki sambandhinchina vyavaharalu yokka swabhavanni batti separate chestam. Ante purchase anni separate ga, sales anni separate ga, expenses anni separate ga, incomes anni separate chestam anamata. Veetini ila cheyatanni classifying antaru. And summarizing and interpret the business transactions. So ee separate chesina ee informations, ee classification yokka information shortcut ga, that means simply and easily understandable manner to the users of this information and giving to the users of this information. Veetini kluptanga chala shortcut lo chala twaraga ardhamaye vidhanga oka meaning oka comment rasi ee accounting information ni evaraithe use chestuntaro valliki submit cheyatanni, valliki rendering cheyatanni, giving cheyatanni accountancy antaru. ఈ అకౌంటింగ్ ఇన్ఫర్మేషన్ యూజ్ చేసుకునే పర్సన్స్ లో ఓనర్స్, మేనేజ్మెంట్, క్రెడిటార్స్, గవర్నమెంట్, ఎంప్లాయీస్, కస్టమర్స్ అనే వాళ్ళు ఉంటారు. సో ఫస్ట్ వాట్ ఈస్ మెంట్ బై ఓనర్స్? హూ ఆర్ ఇన్వెస్టెడ్ దైర్ మనీ, నాలెడ్జ్ ఆర్ స్కిల్ ఇన్ టు బిజినెస్. ఎవరైతే వాళ్ళ యొక్క పెట్టుబడిని కానీ వాళ్ళ యొక్క నాలెడ్జ్, స్కిల్, నైపుణ్యాన్ని కానీ వ్యాపారంలో పెట్టుబడి పెడతారో వాళ్ళని మనం ఇక్కడ ఓనర్స్ అంటాం. They are interested to knowing about the income and expenditure and it is running in profit or loss. ఎవరైతే పెట్టుబడి పెట్టారో వాళ్ళని మనం ఇక్కడ ఓనర్స్, యజమానులు అంటాము. ఈ ఓనర్స్ వాళ్ళు తెలుసుకోవాలి ఈ వ్యాపారం చేయటం ద్వారా ఆదాయం ఎంత వచ్చింది, ఖర్చులు ఎంత అవుతున్నాయి, అసలు ఈ వ్యాపారం లాభాల్లో నడుస్తుందా లేదా నష్టాల్లో నడుస్తుందా అనే ఇన్ఫర్మేషన్ తెలుసుకోవాలి అంటే ఈ అకౌంటెన్సీ ఇన్ఫర్మేషన్ రికార్డ్ చేసి క్లాసిఫై చేసిన ఇన్ఫర్మేషన్ని ఈ ఫస్ట్ ఈ ఓనర్స్ అనేవాళ్ళు యూజ్ చేసుకుంటారు. వీళ్ళకి ఎలా యూజ్ అవుతుంది ఈ రికార్డ్ చేసిన అకౌంటింగ్ ఇన్ఫర్మేషన్? వీళ్ళకి ఎలా యూజ్ అవుతుందంటే, ఎగ్జాంపుల్, లాస్ట్ మంత్ సేల్స్, ప్రజెంట్ మంత్ సేల్స్, ఈ టూ మంత్స్ యొక్క సేల్స్ని కంపారిన్ చేస్తారు. సో ద ప్రజెంట్ మంత్ సేల్స్ ఇంక్రీజ్డ్ దాన్ ద ప్రీవియస్ మంత్ సేల్స్, సో ద ఇన్కమ్ ఈజ్ రైజ్డ్. గత ఈ ప్రస్తుత నెలలో వచ్చిన అమ్మకాల యొక్క మొత్తము గత నెలలో చేసిన అమ్మకాల మొత్తం కన్నా ఎక్కువగా ఉంటే ఆదాయం పెరుగుతున్నట్టు. అలానే ఎక్స్పెండిచర్ కంపారిజన్ విత్ ద ప్రీవియస్ మంత్ ఆర్ ప్రీవియస్ క్వార్టర్ మంత్ ఆర్ ప్రీవియస్ 6 మంత్స్ ఎక్స్పెండిచర్, 6 మంత్స్ ఇన్కమ్ కానీ. ఇలా ఎందుకు ఇలా వీళ్ళు ఈ ఇన్ఫర్మేషన్ యూజ్ చేసుకోవటం ద్వారా ఫర్దర్గా బెటర్ పొజిషన్లోకి వెళ్ళటానికి కావాల్సిన డెసిషన్స్ తీసుకుంటారు. ఒకవేళ సేల్స్ డిక్రీజ్ అయితే ఆ డిక్రీజ్ అవ్వడానికి రీజన్స్ ఏంటి, ఒకవేళ ఇంక్రీజ్ అయితే
ఎలాంటి ఎలాంటి డెసిషన్స్ తీసుకోవటం వల్ల మనకి సేల్స్ ఇంప్రూవ్ అయిందో అలాంటి డెసిషన్స్ని ఫ్యూచర్లో కూడా అప్లై చేసుకోవటానికి, ఒకవేళ డిక్రీజ్ అయితే డిక్రీజ్ అయిన దానికి రీజన్స్ని ఫైండ్ అవుట్ చేసి అలాంటి రాంగ్స్ మళ్ళీ రిపీట్ అవ్వకుండా కొన్ని ప్రికాషన్స్ ఈ రికార్డైన అకౌంటెన్సీ ఇన్ఫర్మేషన్ని యూజ్ చేసుకుని ఓనర్స్ అనే వాళ్ళు డెసిషన్ తీసుకుంటారు. ఇలా అకౌంటెన్సీ ఇన్ఫర్మేషన్ యూజ్ చేసుకునే వాళ్ళు సెకండ్ వన్ మేనేజ్మెంట్. ఇన్ కేస్ ఆఫ్ పబ్లిక్ కంపెనీ లిమిటెడ్ ద ఓనర్షిప్ ఈజ్ సెపరేట్ ఫ్రమ్ ద మేనేజ్మెంట్. అంటే మనకి పబ్లిక్ కంపెనీ లిమిటెడ్ అనేది వచ్చిన ఒక వర్డ్, ఇవాడు మనం నెక్స్ట్ ఫర్దర్ చాప్టర్స్లో ఎక్స్ప్లెయిన్ చేసుకుంటాం. సో ఇన్ కేస్ ఆఫ్ పబ్లిక్ కంపెనీ లిమిటెడ్ ద ఓనర్షిప్ ఈజ్ సెపరేట్ ఫ్రమ్ ద మేనేజ్మెంట్. అంటే ఓనర్ అంటే పెట్టుబడి పెట్టేవాళ్ళు, మేనేజ్మెంట్ అంటే నిర్వహించేవాళ్ళు, వ్యాపారాన్ని నిర్వహించేవాళ్ళు. ఆ నిర్వహణలో ఎవరెవరు ఉంటారు? ద మేనేజ్మెంట్ ఇంక్లూడ్స్ బోర్డ్ ఆఫ్ డైరెక్టర్స్, ఆల్సో కాల్డ్ యాజ్ మేనేజింగ్ డైరెక్టర్స్ ఆర్ జనరల్ మేనేజర్స్. దే హ్యావ్ టు నో హౌ మచ్ క్యాపిటల్ ఈజ్ ఎంప్లాయిడ్ ఇన్ ద బిజినెస్ అండ్ అచీవ్డ్ ద టార్గెట్స్ ఆర్ నాట్. సో పబ్లిక్ లిమిటెడ్ కంపెనీలో ఓనర్స్ మేనేజ్మెంట్ సపరేట్గా ఉంటారు కాబట్టి ఈ మేనేజ్మెంట్కి కూడా ఈ అకౌంటింగ్ ఇన్ఫర్మేషన్ అనేది యూజ్ అవుతుంది. ఎలా యూజ్ అవుతుంది? హౌ మచ్ క్యాపిటల్ ఈజ్ ఎంప్లాయిడ్ ఇన్ ద బిజినెస్, ఎంప్లాయిడ్ మీన్స్ యూజ్డ్. సో మన వ్యాపారంలో ఎంత పెట్టుబడిని ఉపయోగించుకున్నాము, ఆ ఉపయోగించుకున్న పెట్టుబడికి ద అచీవ్డ్ టార్గెట్స్ ఆర్ నాట్. ఆ మూలధనం ఉపయోగించుకోవటం ద్వారా మనం అనుకున్న లక్ష్యాలని, మనం అనుకున్న టార్గెట్స్ని రీచ్ అయ్యామా లేదా, ఒకవేళ రీచ్ అవ్వకపోతే రీచ్ అవ్వటానికి ఎలాంటి డెసిషన్స్ ఫ్యూచర్లో తీసుకోవాలి, ఇలాంటివన్నీ మేనేజ్మెంట్ డెసిషన్స్ తీసుకోవటానికి ఈ అకౌంటింగ్ ఇన్ఫర్మేషన్ అనేది యూజ్ అవుతుంది. నెక్స్ట్ వన్ క్రెడిటార్స్, హూ ఆర్ సప్లయింగ్ ద రా మెటీరియల్స్ ఆర్ గూడ్స్ ఆర్ మనీ ఆన్ క్రెడిట్ టు ద బిజినెస్. దే హ్యావ్ టు నో అబౌట్ ద క్రెడిట్ వర్తీనెస్ ఆఫ్ ద బిజినెస్ బిఫోర్ గివింగ్ ద క్రెడిట్ ఫెసిలిటీ. క్రెడిట్ ఫెసిలిటీ అంటే మీన్స్ అప్పు అన్నమాట, లోన్. ఆ లోన్ అనేది అవుట్ సైడ్ పర్సన్స్ మన బిజినెస్ కన్సర్న్కి మెటీరియల్ రా మెటీరియల్ రూపంలో కానీ, ముడి సరుకుల రూపంలో కానీ, లేదా సరుకు రూపంలో కానీ, లేదా మనీ ద్వారా మనీ రూపంలో కానీ మనకు అప్పు ఇస్తారు. ఆ అప్పు ఇచ్చే ముందు ఎవరైతే అవుట్ సైడర్స్ మన బిజినెస్కి అప్పు ఇస్తున్నారో వాళ్ళని క్రెడిటార్స్ అంటాం. అంటే అవర్ బిజినెస్ టేకెన్ ద మనీ ఆర్ ద గూడ్స్ ఆర్ ద రా మెటీరియల్ ఆన్ క్రెడిట్ ఫ్రమ్ ద అవుట్ సైడర్స్. బయట వాళ్ళ దగ్గర నుంచి మనం తీసుకుంటాం. మనము అంటే ఇక్కడ బిజినెస్ అనమాట. సో మన బిజినెస్ కన్సర్న్ బయట వాళ్ళ నుంచి తీసుకుంటాం. దీన్ని రివర్స్లో మనం ఎక్స్ప్లెయిన్ చేసుకుంటే, ఎవరైతే మన బిజినెస్కి రా మెటీరియల్ని కానీ, గూడ్స్ని కానీ, మనీని కానీ అప్పు మీద, క్రెడిట్ మీద ప్రొవైడ్ చేశారో, ఆ క్రెడిట్ మీద ప్రొవైడ్ చేసే ముందు దే హ్యావ్ టు నో అబౌట్ ద క్రెడిట్ వర్తీనెస్ ఆఫ్ అవర్ బిజినెస్ బిఫోర్ గివింగ్ ద క్రెడిట్ ఫెసిలిటీ. మనకు అప్పు ఇచ్చే ముందు వాళ్ళు ఏం తెలుసుకుంటారు? ఈ అప్పు తీర్చే కెపాసిటీ వీళ్ళకు ఉందా లేదా, వీళ్ళకు ఉంది అనుకుంటేనే వాళ్ళు మనకు ముందు అప్పిస్తారు. సో వాళ్ళకి ఈ క్రెడిట్ వర్తీనెస్ అంటే అప్పులను తిరిగి తీర్చే కెపాసిటీ, క్యాపబిలిటీ. సో ఇది ఉందో లేదో తెలుసుకొని మనకి లోన్స్ ప్రొవైడ్ చేస్తారనమాట. మరి ఈ క్రెడిట్ వర్తీనెస్ తెలియాలి అంటే ద రికార్డెడ్ అకౌంటెన్సీ ఇన్ఫర్మేషన్ మస్ట్ బి యూజ్డ్ బై ద క్రెడిటార్స్. క్రెడిటార్స్ మీన్స్ హూ ఆర్ సప్లయింగ్ ద రా మెటీరియల్స్ గూడ్స్ ఆర్ మనీ ఆన్ క్రెడిట్ టు ద బిజినెస్. నెక్స్ట్ వన్, యూజర్స్ ఆఫ్ అకౌంటింగ్ ఇన్ఫర్మేషన్ లో గవర్నమెంట్ ఫర్ ద పర్పస్ ఆఫ్ పేమెంట్ ఆఫ్ జిఎస్టీ, ఇన్కమ్ ట్యాక్స్ అండ్ వెల్త్ ట్యాక్స్. ద బిజినెస్ కన్సర్న్ మస్ట్ బి సబ్మిటెడ్ ద ఫైనాన్షియల్ స్టేట్మెంట్స్ టు ద గవర్నమెంట్. సో జిఎస్టీ, పేమెంట్ ఆఫ్ జిఎస్టీ అని చెప్పాం, గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్. సో ఎవ్రీ మంత్ 15th కల్లా మనం సేల్స్ ట్యాక్స్కి, ఈ గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్కి సంబంధించిన అకౌంటింగ్ ఇన్ఫర్మేషన్ని మనం గవర్నమెంట్కి సబ్మిట్ చేయాలి. సబ్మిట్ చేసిన తర్వాతనే మనం జిఎస్టీ అనేది పేమెంట్ చేస్తాం. అలానే ఇన్కమ్ ట్యాక్స్ అనేది ఇయర్ ఎండింగ్లో వచ్చిన నెట్ ప్రాఫిట్ మీద ఇన్కమ్ ట్యాక్స్ పే చేయాలి. ఇన్కమ్ ట్యాక్స్ పే చేసే ముందు రికార్డ్ అయిన ఫైనాన్షియల్ స్టేట్మెంట్స్ని, ఫైనల్ అకౌంట్స్ అనొచ్చు, ఫైనాన్షియల్ స్టేట్మెంట్స్ అనొచ్చు. ఈ ఫైనాన్షియల్ స్టేట్మెంట్స్ ఇంక్లూడ్స్ ట్రేడింగ్ అండ్ ప్రాఫిట్ అండ్ లాస్ అకౌంట్ అండ్ బ్యాలెన్స్ షీట్. దీనికి సంబంధించిన ఇన్ఫర్మేషన్ అంటే 12 మంత్స్ కంప్లీటెడ్ పీరియడ్లో రికార్డ్ అయిన ఫైనాన్షియల్ స్టేట్మెంట్స్ని గవర్నమెంట్కి సబ్మిట్ చేస్తాం. సో ఇన్ కేస్ మన బిజినెస్ కనుక నెట్ ప్రాఫిట్ వచ్చినట్లయితే ఆ నెట్ ప్రాఫిట్ మీద మనం ఇన్కమ్ ట్యాక్స్ పే చేయాలి. అండ్ వెల్త్ ట్యాక్స్ అండ్ పేమెంట్ ఆఫ్ వెల్త్ ట్యాక్స్, ఇది ఎసెట్స్ మీద పే చేయాలి. ఎగ్జాంపుల్, ఒక బిజినెస్ కన్సర్న్కి ఆ బిజినెస్ కన్సర్న్ పేరు మీద 30 లాక్స్ కన్నా ఎక్కువ ఆస్తులు ఉన్నట్లయితే, అంటే 30 లాక్స్ కన్నా బిలో ఉంటే వెల్త్ ట్యాక్స్ పే చేయని అవసరం లేదు. సో 30 లాక్స్ వర్త్ కన్నా ఎక్కువ ఎసెట్స్ ఉన్నట్లయితే దానికి సంబంధించిన ఫైనాన్షియల్ స్టేట్మెంట్స్ అంటే బ్యాలెన్స్ షీట్లో ఉంటాయి అన్నమాట. ఎసెట్స్ అనేవి మనం
ఫర్దర్ చాప్టర్స్ లో డిస్కషన్ చేసుకుంటాం. ఎసెట్స్ అనేవి బ్యాలెన్స్ షీట్ ఆర్ పొజిషన్ స్టేట్మెంట్ లో రికార్డ్ అవుతుంది. ఈ బ్యాలెన్స్ షీట్ స్టేట్మెంట్ ని కూడా మనం ఫైనాన్షియల్ అకౌంట్స్ లో ఇంక్లూడ్ చేసుకునే గవర్నమెంట్ కి పంపిస్తాం. సో ఆ ఎసెట్స్ మీద మనం వెల్త్ ట్యాక్స్ పే చేయాలి. సో ఇలా గవర్నమెంట్ కూడా మనం రికార్డ్ చేసే అకౌంటెన్సీ ఇన్ఫర్మేషన్ అనేది యూజ్ అవుతుంది. సో ఫర్ ద పర్పస్ ఆఫ్ పేమెంట్ ఆఫ్ జిఎస్టీ, ఇన్కమ్ ట్యాక్స్ అండ్ వెల్త్ ట్యాక్స్, ద బిజినెస్ కన్సర్న్ మస్ట్ బి సబ్మిటెడ్ టు ద ఫైనాన్షియల్ స్టేట్మెంట్స్ టు ద గవర్నమెంట్ బిఫోర్ పేమెంట్ ఆఫ్ ఎనీ ట్యాక్సెస్. ఓకే, దిస్ ఈస్ ద ఫస్ట్ క్లాస్. థ్యాంక్ యూ.